హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను కషాయం చేస్తున్నానండి. అందుకు కావాల్సిన ఇంగ్రీడియంట్స్: నిమ్మకాయ, కొద్దిగా పసుపు, దాల్చిన చెక్క, లవంగాలు, అల్లము, సరిపడా బెల్లము, మిరియాలు, జీలకర్ర, నీళ్ళు. ఇప్పుడు మనం స్టవ్ పైన గిన్నె పెట్టుకొని నీళ్ళు పోసేసుకున్నాము. అందులో కొంచెం హీట్ అయిన తర్వాత అందులో అల్లము ముక్కలుగా కట్ చేసి పెట్టుకున్నాను, దాల్చిన చెక్క, లవంగాలు వేసేసుకున్నాము. మిరియాలు, జీలకర్ర పౌడర్ చేసి పెట్టుకొని బాక్స్లో ఎత్తి పెట్టేసుకున్నానండి. అది కొంచెం వేసుకుంటున్నాము. కొద్దిగా పసుపు. ఇప్పుడు అవి బాగా ఉడకాలి కదా, అందుకు మూత పెట్టేసుకున్నాము. ఇప్పుడు మనం అందులో బెల్లం వేసుకున్నాము. బెల్లం వేసేసుకొని మళ్ళీ కొంచెంసేపు ఉడికిన తర్వాత మనం కప్పులోకి తీసేసుకొని నిమ్మరసం పిండుకోవాలి. మనం వడగట్టేసుకొని కప్పులో పోసేసుకున్నాము. ఇప్పుడు కొద్దిగా నిమ్మరసం పిండేసుకున్నామండి. ఇప్పుడు నిమ్మరసం పిండేసుకుని రెడీ అయిపోతుంది. రెడీ అయిందండి. థ్యాంక్స్ ఫర్ వాచింగ్. రెడీ అయిందండి. థ్యాంక్స్ ఫర్ వాచింగ్.